যেখানে আছেন, যেভাবে আছেন, সবাইকে স্বাগতম জানাচ্ছি সিলেটের ম্যাগাজিন টিভির এই লাইভটি দেখার জন্য। আমরা এই মুহূর্তে আছি সুনামগঞ্জের ছাতক, ছাতক মাছ বাজার, সুরমা নদীর পাড়ে। তো এখান থেকেই আমরা আপনাদের কাছে আজকের এই সুন্দর পরিবেশের সুন্দর বাজারটি উপস্থাপন করব। পাশেই ছাতকের পাথরের ব্যবসা, সিমেন্টের ব্যবসা, শিল্পনগরী ছাতক। এই ছাতকের সুরমা নদীতে যে নৌকাগুলো রয়েছে, নৌকা ভাড়া করা হচ্ছে, সেগুলো আপনারা এক নজরে দেখে নিচ্ছেন। অনেক চমৎকার একটি বাজার রয়েছে এবং শিল্পনগরী ছাতকের বর্তমান অবস্থা এবং পরিস্থিতি, এই রমজান মাসে কি পরিমাণ মাছ চলছে, মাছের ব্যবসা কেমন, সেই বিষয়ে আমরা একটু আলোচনা করব তাদের সাথে। আশা করি আপনারা আছেন, যারা দেখছেন, যারা দেখবেন, সবাইকে আমরা স্বাগতম জানাচ্ছি। আপনাদের মতামত কমেন্ট বক্সে লিখে আমাদেরকে ধন্য করবেন। তো এই মুহূর্তে আমরা এখানে দেখছি, এগুলা কি দেশি মাছ নি এগুলো? ওগুলা? টেংরা। পাগলা থাকি আওরর মাছ নি? দেখার আওরর নি? ও খাইলে আছে ভাই। মাছ কেমন চলের এইবার? হ্যাঁ, মাছর বাজার ভালা আছে নি? আর দাম কিতা? 400 টাকা কম আছে। ইলিশা কত করি? ইলিশা 500 টাকা কেজি। কেজি কয়টা হয়? কেজি কয়টা হয়? কেজি 5টায় 2 কেজি হয়। 5টায় 2 কেজি, মানে 2.5 টাকা কেজি। 2.5 টাকা কেজি। আচ্ছা, আচ্ছা, 500 টাকা কেজি। জি, 500 টাকা কেজি। এগুলা কোন দেশি ইলিশা? চিটাঙ্গি মাছ। চিটাঙ্গি নি? চানপুরিটা এবার বাড়াইছে না? না, বাড়াইছে না। যাই হোক, ছাতকের মাছ বাজার এবং খুবই সুন্দর পরিবেশের মধ্যে রয়েছে এই মাছ বাজারটি। এই সুরমা নদীর পাড়ে অবস্থিত। আপনারা দেখছেন, এখানে হাওর অঞ্চলের মাছ পাওয়া যায় অনেক। ভাই, এটা কিতা ফার্মর নি না? অগুন? জি না, এগুন আউরিয়া মাছ। আউরি মাছ নি? কোন আউর? এটা হইলে গিয়ে বড় আউর মাছ। মারছইন না লইয়া আনছইন? না, লইয়া আনছি। লইয়া আনছইন নি? এই তাল? ওই লেগে 400 টাকা। মানে এমনি কেজি বেচো না, ওলা তাল? কেজি হইলে গিয়ে 600 টাকা। কেজি 600 টাকা, না? তো যাই হোক, একটা দেশি টেংরা, গুলা টেংরা করে। জি, জি। গুলা টেংরা, এরকম ফার্মের টেংরাও কিন্তু ওরকম হয়ে গেছে। বাজার কিতা এখন ভালা নি? বাজার বেশি সুবিধার নাই এখন। কাস্টমার কম নাকি? একবারে বেশি। এনে রোজাত মাইনষে কম খাইরা নাকি? জি, আস্তা দিন খালি থাকে। ও তো এখন আইছে কাস্টমার দুই চারজন, পাঁচজন। ও এখন আর সারা দিন খালি আছে নি? জি। এ তো মোটামুটি ভালা নাই, মানে সুবিধার নাই। ঈদ করতে পারতে নাই? না, সম্ভব না। সম্ভব নাই। কোনো জোরে খাইয়া বাঁচি আছে। একটা আছে বাচ্চা, বাচ্চা লইয়া কোনো রকম কষ্ট নেই। যাই হোক, মাছের ব্যবসার বাজারটা আসলে তেমন ভালো না। যাই হোক, আমরা আপনাদেরকে মাছ বাজারের বর্তমান অবস্থা এবং পরিস্থিতি যেটা আছে, সেটা উপস্থাপন করছি। এটা কি তারাও পাইছে, ফার্ম নি? এটা তো নদীর মাছ। তো মাথাত কিতা লাগাইলি তা? আমার মাথাত গাগরা লাগাইছি, ওই মশায় কামড় দেয়। গাগরা লাগাইলে কিতা হয়? কামড় দিত না। ই কিতা কও বেটা? হাছাও নি? হ্যাঁ। মশার ওষুধ নি গাগরা? হ্যাঁ। মশা না, সরসরি। আচ্ছা, আচ্ছা। সরসরি। নাম হইছিল না। আচ্ছা, যাই হোক, এখন যোগ কিতা দে? ও, সবাই তো। ঠিক আছে, ঠিক আছে, এটা একটা ওষুধ। এটা দেশি নি? ওইটা গাঙ্গর মাছ। বাঁশপাতা নি? ওইটা কালিয়া গাঙ্গর মাছ। আচ্ছা, তো এটা বেচিছো নি তার না কোনো? ও, বেচছি। দাম কেমন মাছর? 3000, 2500, 4000 টাকা বাগা। ওটা বাগা নি? 3000, 2500। মাইনষে 2000 গ্রাম আছে। টেকা তো মনে হয় মাইনষর গেছে আছে, আছে। মানে কাগজর লাখান, কিতা কও? আছে। নিজে মারছো নি? জি। নিজে মারছো? জি না, এটা জালিয়া মাইরা দিছে, আমি লইয়া আনছি। এইলা বেচলে না কোটিপতি হয়ে যাবে আর একটা। চাইরজন পাঠাইছি তো সৌদি আরব, ওইটা ব্যবসা কইরা। চাইরজন বলতে কিতা? চাইর বউ পাঠাইছইন না ভাই? না, না, ভাইয়াইন পাঠাইছি চাইর। আমি আর বিয়া না চাইরখান করিয়া না, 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 চাইর ভাইরে পাঠাইছি। হাছাও নি? শিওর। শিওর তো? শিওর। ঠিক আছে, তুমি রইলা এখানে? আমি যাইতাম না তো, আমার ভালা লাগে না এই দেশে। এরারে ওটা ব্যবসা লাগাইলা না কেনে? না, এরা এটা থাকতো না, না। কেনে? এই টাকা তো এরা পাইতো না। এরা তো এই বেটা তুমি তো ভাই সাহেব দেশি নি? দেশি না ভাই। দেশি বাইং নি? এটা কিলা বেচরা? বিদেশি মাছ, দেশি মাছ। না, ফার্ম একটা আছে না, ফার্ম তো আমরা বিদেশি কই। কত? ও কাস্টমার আইছেন, কও। 1500, একদম করে মাছ। কাস্টমার লাগে তো কি আসো, খাতির নি কাস্টমার? আরে, কাস্টমার খাতির নি? ওখানে ব্যবসায়ী। কাস্টমার খাতির। হ্যাঁ, এটা কিতা ফাটা বাইং না দেখা বাইং? জি। বাইং কিতা? ফাটা বাইং, জলই বাইং, চিত্রা বাইং, হকলতা আছে। হকলতা আছে নি? তো যাই হোক, ছাতকর মাছ বাজার। দেখি রে, ও ছোট ভাই, তুমি হরে একটু। এটা কিতা? এটা দেশিটা না ফার্মরটা? অরিজিনাল দেশি না ভাই, ফার্ম। ফার্ম নি? দেখো যাই, আবার অরিজিনাল ফার্ম করি ফালাইছে, দেশি মাছর লাগান। আর পাইকবাও ফার্ম নি? ইগুন কত বেচা লাগে? এখানে 3400 বেশি। কত? 3400। ও, তুমি তোমার ওটা পাইলিছে, বুঝছি। ও বাতাসে পাইলিছে। ও বেটা লাগা মাতিয়া তাইন কোটিপতি। 1000, দাম 1000। বিকি আসছো, যাই হোক। আর এগুলা দেশি নি, টেংরা? না, এটাও ফার্ম করিলা, ইদানিং করিলা, বুঝছেন নি? বেশি। ফার্মও করিলা না তো? মানে ফার্ম করবার আগে আইনিছি, বুঝছেন নি? বুঝছি, বুঝছি। মানে এরারে ফার্ম করবার দিছি না। তো যাই হোক, ছাতকের সুরমা নদীর পাড়ে বাজার, তবে বাজারটি আরও কিছুটা যদি উন্নতি হতো তাহলে হয়তো অনেকটা ভালো হতো। সরকারিভাবে যদি বাজারটি সংস্কার করে দেওয়া হয় তাহলে অনেকটা সুবিধা হতো, কারণ খুবই চমৎকার পরিবেশের মধ্যে বাজার এবং বাজারের পিছনে না, না, বেটা সভাপতি অইবা গেলে, বেটা বয়স কম। কোনটাও নাই নি। বিয়া করিলে সভাপতি অওয়া গেলে, মানে বিয়া করিলিছো নি? দেখতে পাইছো না নি? আচ্ছা, আচ্ছা। কিতা, কিতা? কেজি কত করি? বাগানি, ওটা বাগানি। এত বেশি দাম অই যিবো। কার মুখ? রমজান ভাই ভালা। তাদের বসার অনেক কষ্ট হয়ে যায়। এই বাজারটি যদি, ছাতকের এই বাজারটি, মাছ বাজারটি যদি কিছু সংস্কার, সরকারিভাবে যদি সংস্কার করা হতো, তাহলে হয়তো অনেকটা ভালো হতো। কারণ এখানকার মাছের বাজারটা নদীর পাড়ে ছিল, সুন্দর করে কিছু বরাদ্দ দিয়ে যদি এটা সংস্কার করে দেওয়া যায়, তাহলে হয়তো তারা ব্যবসা ভালো করতে পারবেন। কিলা চলের ব্যবসা? না, ব্যবসা মান্দা। মান্দা কেনে? বাজারে কাস্টমার নাই। কোন দিন যত কাস্টমার? কাস্টমার তো আছে, আমরা ব্যবসা মান্দা। দাম? কয় কাস্টমার? এটা এগুন দেশি না ফার্মর অইয়ে? ফার্ম। সব ফার্ম নি, খাইল্লা মাছ ফার্ম নি। কোনটা দেশি বুঝতাম আর কোনটা ফার্ম বুঝতাম না ভাই, আমার দেখো দেশি মাছ লাগে। তো চলে না বেশি, না নি? ব্যবসা বাণিজ্য নাই ভাই, হ্যাঁ? কাস্টমার নাই। এটা মাছ কমাই আনলা না করে? কমাই আনলা না করে মাছ? যাই হোক, প্রিয় দর্শক, ছাতকের মাছ বাজারের অবস্থা তেমন ভালো না। আমরা এখানে দেখছি, এটা দেশি নি? দেশি, দেশি। কিতার জন্য, বড়ি নি না জালর? জালের। তো কম মারলা, এটা দেশি মাছ, না বেশি তো আরো। ওগুলো মারছেন না, লইয়া আনছো? কিনি আনছেন? এগুলো কত বেচা লাগে? এটা একবারে 1200 টাকা রাখতে হবে। 1200 টাকায়? 1200 টাকায় বেচতা নি, বাজারর উপরে চাল নাই। হ্যাঁ? চাল অইলে তো একটু বলাই বেচলা এনে, চাল নাই এখানে। চাল নাই, তো কিতা করবো? যাই হোক, ছাতকের বাজারের, আমরা জানি যে বাংলাদেশ সরকার এখন বিভিন্ন বাজারে বরাদ্দ দিচ্ছেন। ছাতকের এই মাছ বাজারের বরাদ্দটা আমরা চাই দ্রুত হয়ে যাক, কারণ ছাতকের মাছ বাজারের যে এই যে অবস্থা, এটা আসলে তারা বৃষ্টি আসলেই কিন্তু তারা এখানে আর বসতে পারবেন না। তো আমরা চাই আপনারা যারা দায়িত্বশীল আছেন, যদি একটু সুদৃষ্টি দেন, তাহলে ছাতকের এই মাছ বাজারটি যদি কিছু সংস্কার করা হয়, একটি ঘর তৈরি করে যদি তাদের দোকান দেওয়া হয়, তাহলে হয়তো তারা আরও ভালো ব্যবসা করতে পারবেন। এবং যেহেতু সুরমা নদীর পাশেই রয়েছে বাজারটা, এমনিতেই বাজার পরিষ্কার আছে, পরিচ্ছন্ন আছে। তো এটা যদি পাকাকরণ করে দেওয়া হয়, তাহলে আরও পরিষ্কার পরিচ্ছন্ন থাকবে। চাচা, ভালা নি তো? মাছ লইলিছো নি? লইলিছো নি চাচা মাছ? তো এই যে বাজারো যে আইলা, বেটা, মাথাত তো লাগি যার বাসুস। ইতা কিতা, এলা থাকতো নি? হ্যাঁ, ইতা এলা থাকতো নি না কিতা? যাই হোক, যারা ক্রেতারা আসছেন, তাদের মাথায় বাঁশ লেগে যাচ্ছে। তো এটা যদি একটু উন্নতি হয় বাজারটা, তাহলে হয়তো অনেকটা ভালো হতো। তো আমরা চাই সরকার যেহেতু বাজারের উন্নয়ন করছেন। চাপিলা বলতে এগুন জনি গাঙ্গর নি? অয়, অয়, মামা। পুরা গাঙ্গর। ইটা কেজি বিকিন না লোকাল বেচিলেন? জি না, লোকালও বেচি, পাইকারিও বেচিলাই। পাইকারি বেচিলেন? পাইকারিও বেচি। আর কেজি কত করে? কেজি বেচি, এটা 300 টাকা। 300 টাকা কেজি, মানে? একবারে লোকাল তো, মানে? জি। খুব সুন্দর মাছ, সুরমার নি? যাই হোক, তো আপনার দাবি নি বাজারটা সুন্দর হইতো? জি, জি, জি। যাই হোক, এই বাজারটি আসলে এর আগেও আমরা দুইবার দিয়েছিলাম বাজারটি তুলে এবং বলেছিলাম যে বাজারটি সংস্কার করার জন্য। তো আমরা মনে করছি যে দায়িত্বশীল যারা আছেন তাদের কাছে হয়তো পৌঁছায়নি, এবার হয়তো পৌঁছাবে। তো আমরা আশা করব গুরুত্ব সহকারে যদি এই ছাতকের মাছ বাজারটি কিছুটা সংস্কার করে দেওয়া হয়, পাকাকরণ করে একটি ঘর তৈরি করে দেওয়া হয়, তাহলে যারা এখানকার ব্যবসায়ী আছেন তারা হয়তো কিছুটা আরামে আয়েশে ব্যবসা করতে পারবেন এবং সুন্দর পরিবেশে তারা ব্যবসা করতে পারবেন। তো আমরা সেই দিক থেকে আজকে এই ছাতকের মাছ বাজার আপনাদের কাছে উপস্থাপন করলাম। আপনারা যারা আছেন দেশে বিদেশে অবশ্যই আপনার মতামত কমেন্ট বক্সে লিখবেন। এখানে আমরা দেখছি দেশি মাছ, দেশি গোয়াল। দেশি, দেশি। তাহলে করে ভাই দেশি নাকি? সুরমা নদীর নি? এই সব তো দেশি মনে হয়। হিগুন বাদে, হিগুন বাদে। হিগুন দেখলেও বোঝা যায়, হিগুন ওটা। হিগুন দেখলেও বোঝা যায়। এই তো সুন্দর সুন্দর মাছ সুরমা নদীর। এটা কয় কেজি হইব ওটা? 5 কেজি। কয় কেজি হইব? 5 কেজি। 5 কেজি হইব নি? কত বেচা লাগে এটা? এটা 4000 টাকা লাগে। 5 কেজি 4000, মানে 800 টাকা করে কেজি পড়ে যাবে। 800 টাকা করে কেজি। যাই হোক, তো এটা বেচতে পারো, দামও হইছে নিতে। কমায় দামর। কম দামর, কমে তো বেচা যাইতো নায়। না। অনেক সুন্দর মাছ, দেশি মাছ। আসলে দেশি মাছ সব জায়গায় পাওয়া যায় না, কিন্তু এখানে ছাতকের বাজারে আমরা দেখলাম কিছু দেশি মাছ পাওয়া যায়, যেগুলো একদম অরিজিনাল সুরমা নদীর মাছ। এটা কিতা তিল কাটা কাকড় কয় না? আইর মাছ। আইর মাছ। এটা কত বেচা লাগে? এটা আপনার 2000 টাকা দিতে পারে। কয় কেজি হইব এটা? 2.5 কেজি। 2.5 কেজি। দেখ, তারপরে বাজার নিয়ে কিতা মাতুত আছে? বাজারের যে অবস্থা, এটা কিতা উন্নতি হইতো নি? উন্নতি করবা চেয়ারম্যান সাহেব। করবা নি? হয়। আশাবাদী আছেন? কিতা কইন আপনি? মাথা তো লাগি যার আপনি, একটু লম্বা মানুষ হইলে তো বিপদ। কইছেন নি? আশা আছে না নি? আমরাও চাই দ্রুত ছাতকের মাছ বাজারের উন্নতি যাতে হয়, কারণ মাছ বাজারে অনেক ব্যবসায়ীরা আছেন, প্রায় 300-350 ব্যবসায়ী হইবা না নি মাছও? প্রায় 300-350 ব্যবসায়ী আছেন যারা অনেক কষ্টের সাথে ব্যবসা করতে হয়, বৃষ্টিকালে তাদের অনেক কষ্ট হয়। যেহেতু সুরমা নদী কাছে আছে, যদি বাজারটি একটু পাকাকরণ করে একটি ঘর তৈরি করে দেওয়া হয়, তাহলে হয়তো আরও পরিষ্কার পরিচ্ছন্নতা থাকবে। এবং এটা হয়তো পরিষ্কার পরিচ্ছন্নতা আমাদের একটি অঙ্গ, এবং আমরা সমাজকে আরও এগিয়ে নিতে হলে প্রত্যেকটি বাজার, প্রত্যেকটি মহল্লা, প্রত্যেকটি পাড়া আমরা পরিষ্কার পরিচ্ছন্ন রাখতে হবে। সেই দিক চিন্তা করে হলেও কিন্তু আমাদের এই বাজারটি দ্রুত একটু উন্নয়নের কাজের প্রয়োজন আছে। কিতা রে চাচা, দেশি নি এগুলো? দেশি মাছ তো সব। ইটা তাল কত বেচা লাগবে? হ্যাঁ? এটা সারা দেশি? দেশি। আর কি তাল? ই তাল 2500 বেচা লাগবে নি? গোয়াল এটার দাম হচ্ছে 1000 টাকা। হ্যাঁ। খুব সুন্দর সুন্দর মাছ আপনারা দেখরা। এই বাইন কিতা জালর নি? সব জালর নি মাছ? সব সুরমা নদীর না নি? তো অনেকেই দেশি মাছ চান, ভালো দেশি মাছ, দেশি মাছ খেতে হলে ছাতকের মাছ বাজারে সুরমা নদীর পাড়ে আসেন। না কিতা? না ভুল কইছি বেটা? সুরমা নদীর পাড়ে। বাজার কিতা ওলা গরু হইতো না তোমরা না কিতা? ইগুন কিতা? এগুলা মাছ বাজার নাই নি? ও, বুঝছি, বুঝছি। তো ওরকম তো মাছ বাজার দিলে তো সুন্দর হয়ে গেল। না, না, এটা করার দরকার। ছাতক শিল্পনগরী এলাকাত বহুত জাতর মানুষ, বাইরের মানুষ আছে। এগুলো পৌরসভা এলাকা, এটা তো করা খুব জরুরি হয়ে গেছে। কিতা কইবা মুরব্বী বেটা? ঠিক আছে, বিয়া করে দিছো নি? বাদ দিয়ে শরম পাইছে। যাই হোক, প্রিয় দর্শক, আমরা সিলেটের ম্যাগাজিন টিভি থেকে আমরা চেষ্টা করেছি আপনাদেরকে ছাতকের মাছ বাজারের অবস্থা শেষ করে নেব। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি এই সমস্ত ভিডিওগুলো দেওয়ার জন্য। সেই ধারাবাহিকতায় আজকের এই ভিডিও অবশ্যই আপনাদের কাছে ভালো লাগবে, আর ভালো লাগাটাই কিন্তু আমাদের কাছে অনেক বড় পাওয়া। চলেন নি, চলেন নি, চলেন। শুবেন নি না আস্তে আস্তে? কেনে? কেনে? কাস্টমার নাই কেনে? কাস্টমার তো, হ্যাঁ? ভাত আনা খাই আইছেন নি? কথা বলা খাইছেন আর খাইতা কেনে? আর তো ইফতারও খাইবা। দাম বেশি নি? দাম বেশি, দাম বেশি, মাছ কিনতে পারতেছি। কেনে দাম বেশি হইব কিলা? দাম তো কম দেখি তারা এখন। এই যে সব তো ফার্মের মাছ, ফার্মের মাছের দাম বেশি। আমরা দেশি মাছ কিনতে কম। যে খাওয়া বাদ দিলাও। খাওয়া বাদ দিবা, এই সময় দাম কম হইব, ওই সময় খাইবায়। কিতা কবা? আর নাহলে তো সবর যে দশা, আমার দশা, তোমার দশা, সবর দশা সমান নাকি? ও ভাই সাহেব, এরা নু কইন মাছ খাইতা না, দাম বুলে বেশি। হাজারে। একটার দাম তো 150 টেকা। একটার ভিতরে যে কুয়া বার অইবো, মানে কুয়া মানে ডিমও বার অইবো। হ্যাঁ, এক ডিমর দাম 150 টেকা। ঠিক আছে? এন্ডা নি, এন্ডা নি। আচ্ছা, আচ্ছা। আমরা তো সিলেট থাকি। সিলেটের magazine YouTube channel. যাই হোক, প্রিয় দর্শক, আমরা ছাতকের মাছ বাজার, কাস্টমার কম, ব্যবসা তেমন ভালো না। দেশি মাছ, দেশি মাছের বাজার দেখি ইটা। ইটা বেলর নি বেটা? বেলর মাছ নি ইটা? ও, বেল অখন কুনানো পাইলায়? বেলর জাগা আছে নি অখন? আছে, আছে, আছে। হ্যাঁ। টিপ ফুটি। হ্যাঁ? না, বেলর মাছ, বেল তো অখন এবার বাবার সুযোগ অইছে না মনে হয়। তারপরে সিবা সাবা কোনো বেল মরে। ইতারাও চাচা জাতীয় মাছ লইয়া বইতাছে দুইজন। জাতীয় মাছ কিলা অইছে বিক্রয় বেটা? চাচা, কত কেজি? 120 টেকা কেজি। চলের নি মোটামুটি? ইতা বা, ভালা আছো? ভালা আছো নি? চলের নি মোটামুটি? সাহায্য পাইরায় নি? হ্যাঁ? জমা লও নি? বাজারর দায়িত্ব নি নাকি? আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। হ্যালো, প্রায়। যাই হোক, প্রিয় দর্শক, আমরা আপনাদেরকে সিলেটের ম্যাগাজিন টিভিতে যে ভিডিও দিয়েছি, অবশ্যই আপনারা দেখলেন মাছ বাজার, মুরগের বাজার। মুরগ চলের নি ভাই সাহেব? দাম বেশি না কম? মোটামুটি মানে বাড়ছে উঠছে না? বাড়বো নি বুঝেন ঈদের আগে? আর সাদাত? সাদাত বাড়বো নি? কত করি অখন সাদা? সাদা? এ তো আরো বাড়লে 60ও যাইবো গি। আর লালটা কত বিকের পিস? পিস। যাই হোক, ঈদ আসলেই সকলের মুরগের প্রয়োজন হয়, মাংসের প্রয়োজন হয়, যার ফলে চাহিদা বেড়ে যায় এবং দাম বেশি হয়। তো সেই দিক থেকে আমরা আজকে আপনাদেরকে যে বাজারটি দেখিয়েছি, কি? কি হইছে? ইলিশ মাছ তুলবেন? ইলিশ মাছ কই থেকে আনছেন এটা? ইলিশ মাছ এটা আমরা আনছি সিলেট থেকে। সিলেট থেকে অত বড় বড় মাছ পাইলা কই বা? সিলেট থেকে বড় মাছ, এটা সব এটা কোন জায়গার মাছ? চানপুর থেকে আয়। মানে মাছর কোন এলাকার মাছ এটা? কোন জেলা? চানপুর। চানপুরি ইলিশা বারই গেছে নি? হ্যাঁ, বারই। বারই গেছে নি? না বা। হ্যাঁ? চানপুরি ইলিশা নি? এটা কত করে কেজি? কেজি 400 আছে, 450 আছে। ই কিতা কও? চানপুরি ইলিশা 400 টাকা কেজি? 350 আছে। না রে, তে ঠিক অইছে না। তে ঠিক অইছে না। তে ফেরা লাগাইল। দাম কম কইরা, 400 টাকা দাম ইলিশার কেজির দাম, ও পয়লা শুনলাম। না, আমি হারা জীবনে শুনলাম ও পয়লা। 400 টাকা কেজি, ইলা কইলে মানুষ সবে? ওলা আটের নি, ওলা অবস্থা নি। আচ্ছা। যাই হোক, 400 টাকা কেজি অইলে চাচারে ধরিলাও, ইয়া সুবেন তাই গিয়া সুবে। যে যেখানো আছে, আইও তাড়াতাড়ি ছাতক মাছ বাজার। হ্যাঁ? আর এই ইছার কেজি কত? 200 টাকা নি? ও, ও জাগাত গেছো রে, ও কোন জাগাত গেছো? হয়। যাই হোক, ছাতকের মাছ বাজার, সবজি বাজার সহ আমরা একদম সত্তরে একটি ভিডিও উপস্থাপন করেছি। তো আশা করি আপনারা যারা আছেন, যারা দেখছেন, সবাইকে কমেন্ট করার জন্য বলবো যে আমরা সবসময় চেষ্টা করি সব জায়গা থেকে সব ধরনের ভিডিও দিয়ে যেতে। সেই ধারাবাহিকতা আজকে ছাতকের সবজি বাজার, ছাতকের সবজি বাজার থেকে আমরা, ভাই চলের নি? গত বছর আইছলাম আর এবার আইলাম। খেয়াল আছে নি? কিলা চলের? দাম অখন কমের নি না বাড়ের? কমের, এখন বাড়তো না। এখন বাড়তো না। কমবো না নি? ইটা সার দেওয়া কোনো না হতে। বাকর কিন্তু আমরা সিলেটি নি। ধনিয়া পাতা। ইটা মিলে বন্ধ নেই 12 মাসে। লবি কত করি? 50 টাকা কেজি। মোটামুটি একটা আইডিয়ার ভিতরে আছে, মানে। যাই হোক, ছাতকের সবজি বাজার আমরা গত বছর দেখিয়েছিলাম, আর এবছর আবার আপনাদের কাছে আসলাম। চমৎকার, অনেক বড় বড় দোকান। লেম্বু কত করি ভাই সাহেব? 30 টাকা আলি বিকেন নি? কত বড় লেম্বু বা আছে তো। 40 টাকা অইলে তারপরে তো ভালা আছে দেখলাম দাম। কমছে নি দাম? ও, ঠিক আছে। ওটা লেবু আমরা 47, 50 টাকা আনছি। কমছে। কিরা দাম কমছে? আর আম আগে আছে, এখন ইটার মাঝে ঠিক আছে, ঠিক আছে। কিরা 40 টাকা, আমি 40 টাকা। এখন চলে নি আপনার মোটামুটি? তরকারি তো খুব সুন্দর সুন্দর তরকারি। এক নম্বর মাল। ও, বাংলা বাজারি মাল। লতাদি ফতা খাইরা নি এবার? ও, লতাদি খাইলে এমন আরাম, খালি গলাত দিলে বেলে যায় কি? চিবানিও লাগে না। কত করি আটা বিকে? 50-60। খুব সুন্দর লতা মনে হয়, এটা বালু মাটির লতা। যাই হোক, ছাতকর লোকাল তরকারি এবং খুব সুন্দর চমৎকার মুখিও বাড়ি গেছে। কত করি এটা? মুখি 80 টাকা, আর নয়া সাতকরা আইছে। ও, সাতকরা তো দেখি নয়া বাড়াইছে। লন্ডনের সেভেন টু, বাংলাদেশের সাতকরা। লন্ডনের seven two. Seven two. বাংলাদেশের সাতকরা। এটা কত আলি? আলি 120 টাকা। ও, এটা তো ছোট কেন এতে? ছোট আলু পুরানটা আছে ভাই, 100 টাকা পিস। এটা আবার টেঙ্গা হইবে, টেঙ্গা হইবে না। পয়সা যা, তারপরেও দিয়া যাইব। না ভাই, পয়সা। পয়সা গেলেও দিয়া যাইব। সিলেটের মাটি, বুঝতে তার নাম হইলে কি হাতকরা। তো যাই হোক, সিলেটের হাতকরা, সিলেটের ম্যাগাজিন। হ্যাঁ, সিলেটের ম্যাগাজিন। আমি আই তো বছরে একবার আই। এটা লাইভ যার, লাইভ যার। যাই হোক, অনেক সুন্দর সুন্দর সবজির দোকান আমরা অবশ্যই আপনাদেরকে দেখানোর চেষ্টা করেছি। আপনাদের ভালো লাগা মন্দ লাগা আমাদেরকে কমেন্ট করে জানাবেন। সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি সব ধরনের ভিডিও দেওয়ার জন্য। সেই ধারাবাহিকতা আজকে ছাতকের সবজি এবং মাছ বাজার। ভাই, কিতা খবর? আপনি কোন জায়গায় আইছেন ভাই? ছাতকে। কিসের জন্য আসছেন? এই তো দেখাইবার লাগি এগুলা। কোন জায়গায় দেখছেন? এগুলা দেখাইবা। কোন জায়গায় দেখাইতেছেন? এগুলা তো লাইভে দেখাইতেছি সব জায়গায়। কিলা চলের আপনার? মোটামুটি ভালোই চলতেছে। চলতেছে ভালো। ঈদের মার্কেটিং গরম হইব? না, ঠান্ডা হইব। ঠান্ডা। টিয়া পয়সা নাই। কেন? ব্যবসা তো ভালো চলে। টিয়া পয়সা থাকলে না মার্কেটিং গরম হইব। কেজিত? সে তো জরিমানা করা দরকার। আচ্ছা রে, লতা কত করি? লতা আপনার 60 টাকা। অনো 40 আর অনো 60 নি? কিন্তু আপনার মার্কেটিংর লাগি টাকার দরকার। ও, তে এমনি দাম কম করলাই। আপনারা তো ভাইয়া এখন কমাইয়া কইছইন তাইন। যাই হোক, আমরা আপনাদেরকে শেষ করে নিচ্ছি, বৃষ্টি আসছে, বৃষ্টির কারণে হয়তো আমরা আর দেখাতে পারবো না। কি আপনার দেশি চলের? এই দেশি নি না, তা সোনালি? সোনালি নি? সোনালি কইয়া বেচইন না দেশি কইয়া বেচিল? আচ্ছা, এটা কত করে পিস? এটা 200 আছে, 250 আছে। সব সোনালি নি? সব সোনালি। কেন বা, দেশি মিলে নাই সাথে কখন? দেশি আপনার দাম বেশি, আমরা আনি না, আনলে আমরা লস হয়ে যায়। ইয়া, ভালো অবস্থা রে। এটা দেশি বাদ দিলাইতাম আমরা, এখন সোনালি রুপালি ওটা খাওয়া লাগবে। ওইটা খাইয়া বা আচ্ছা, আচ্ছা। দেশি মুরগ চূড়ান্ত দাম, আমরা বাজারে গেলে কিনতে পারি না, এইখানে আনলে আমরা লস হইয়া যায়। মানে কাস্টমারের দাম কম না, দাম করে কাস্টমারে আরো লস, লস, আর এর জন্য আনি না। যাই হোক, দেশি মুরগের চাহিদা ছিল, কিন্তু দেশি মুরগ এখন পাওয়া যায় না, কম পাওয়া যায় বিধায় দাম বেশি। তো আমরা আজকে এখান থেকে শেষ করে নেব। আপনারা দেশে বিদেশে যে যেখানে আছেন সবাই ভালো আছেন, ভালো থাকেন, সুস্থ আছেন, সুস্থ থাকেন, সুস্থ রাখবেন এবং সবসময় আমাদের ম্যাগাজিনের সাথে থাকেন। সেই প্রত্যাশা, সেই আশা, দাবি রেখেই আমরা আজকে এখান থেকে বিদায় নেব। আমরা আছি এই মুহূর্তে ছাতকে, ছাতক পয়েন্ট এলাকা। Help kids cooking. Vaishali সাগর ভাই। এই মামা! হ্যাঁ, মামা যাও রে, যাও। প্রিয় দর্শক, আমরা এখান থেকে শেষ করে নিচ্ছি। পরবর্তী লাইভ দেখার জন্য আমরা সবাইকে আমন্ত্রণ জানাচ্ছি। আমরা এক নজরে ছাতকের দৃশ্য, মাছ বাজার সহ ছাতক এলাকা আপনাদের দেখানোর চেষ্টা করেছি। জানি না আপনাদের কাছে কেমন লেগেছে। আপনারা যে যেখানে আছেন, যেভাবে আছেন, সবাই ভালো থাকবেন, ভালো রাখবেন, সুস্থ রাখবেন, সুস্থ রাখবেন। সবসময় সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন, কারণ আমরা সবসময় সিলেট বিভাগ ঘুরে ঘুরে সব বাজার দেখানোর চেষ্টা করি। সেই ধারাবাহিকতায় আজকে আমরা ছাতক আছি। তো ভাই, সিলেট মার্কেট, হ্যাঁ, সিলেটের মার্কেট আমরা দেখাচ্ছি আপনাদেরকে, অবশ্যই আপনারা দেখছেন। তো যাই হোক, আমরা এই মুহূর্তে বিদায় নেব। সবাই ভালো থাকবেন, নিরাপদ থাকবেন, নিরাপদ রাখবেন, অন্যায় কাজ করবেন না, অন্যায়ের প্রতিবাদ করবেন। ধন্যবাদ আপনাদের সবাইকে।